యోగ సాధన వల్ల శారీరక దృఢత్వం, మానసిక వికాసం, జ్ఞాపక శక్తి పెంపొందుతాయని ద్రోణంరాజు శ్రీవాత్సవ్ పేర్కొన్నారు. శ్రీ గాయత్రి వెల్ఫేర్ కల్చరల్ యూత్ అకాడమీ, నెహ్రూ యువ కేంద్రం సంయుక్త ఆధ్వర్యంలో బీచ్ రోడ్ ప్రకృతి చికిత్సాలయం ఆవరణలో యోగా దినోత్సవం జరిగింది. ప్రముఖ ప్రకృతి వైద్య నిపుణులు డాక్టర్ ఎస్ లక్ష్మీనారాయణ ముందుగా యోగ సాధకుల చేత ప్రాణాయామం, సూర్య నమస్కారాలు, వృక్షాసనం, భుజంగాసనం, ధనురాసనం, చక్రాసనం, ఉష్ట్రాసనం, మకరాసనం, అర్ధ చక్రాసనం మొదలగు ఆసనాలు చేయించారు. ఈ సందర్భంగా శ్రీవాస్తవ్ కార్యక్రమ నిర్వాహకులు రూపాకుల రవికుమార్లు మాట్లాడారు. నిత్యం యోగా సాధన వల్ల శారీరక, మానసిక రుగ్మతలు తగ్గి రోగ నిరోధక శక్తి పెరుగుతుందని పేర్కొన్నారు. నాలుగా వెనక్కి తిప్పి కంఠంలో అంగులు ఎలా ఉండి కుక్కుటి మధ్యలో చూస్తూ ఓం శ్రీ పవర్ఫుల్. ఎంత పవర్ఫుల్! మొత్తం ప్రపంచాన్ని ఏలుతుంది మహాశక్తి. ఓం శ్రీ మహాశక్తి అయినప్పుడు శ్వాస పీలుస్తూ వదులుతో చేయాలి. శ్వాస పీలుస్తూ శ్వాస దీర్ఘ శ్వాస. అంతర్జాతీయ యోగా దినోత్సవం నాడు ఇక్కడ మన నేచర్ క్యూర్ హాస్పిటల్లో రవికుమార్ గారి ఆధ్వర్యంలో నేను, అలాగే ఈ వార్డు కార్పొరేటర్ ఉరుకుటి నారాయణ గారితో కలిపి ఈ యోగా కార్యక్రమంలోకి రావడం చాలా ఆనందంగా ఉంది. ఎందుకంటే ఈ మధ్యనే అంటే యోగా అనేది మన ఇండియాకి, మన భారతదేశానికి కొన్ని వేల సంవత్సరాల నుంచి అది మన సొంతం. అంటే మనం చాలా గర్వంగా ఏ దేశానికి వెళ్ళినా గర్వంగా చెప్పుకునేది ఏదైనా ఉంది, మన ఇండిజీనియస్ ప్రోడక్ట్ లాంటిది ఏదైనా ఉంది అంటే యోగా అందులో ప్రప్రథమంగా ఉంటుంది. ఈరోజు ప్రపంచవ్యాప్తంగా అందరూ యోగాని గుర్తించి, అంటే యోగా యొక్క బెనిఫిట్స్ ఏంటి, యోగా వల్ల మానసికంగా కానీ శారీరకంగా కానీ ఒక ఆహ్లాదకరమైన వాతావరణంలో ఉండడానికి ఇది చాలా ఉపయోగపడుతుంది అన్నది మొత్తం ప్రజలందరూ గమనిస్తున్నారు. అలాగే మనం ఒక 2 సంవత్సరాలుగా ఈ కరోనా అనే మహమ్మారి వల్ల చాలా బాధలు పడుతున్నాం. ఎందుకంటే అందరూ ఈ లంగ్స్ ఎక్సర్సైజెస్ చేస్తే మంచిదని చెప్పి, అలాగే ఇంట్లో ఉండి బయటకు రాకపోవడం వల్ల మెడిటేషన్స్ కానీ, రకరకాల క్రియలు కానీ, ప్రాణాయామాలు కానీ ఇలాంటివన్నీ కూడా ఇంకా తొందరగా నేర్చుకోవాలనే ఒక ఆసక్తి పెరిగింది. 7వ అంతర్జాతీయ యోగా దినోత్సవ వేడుకలు ఈరోజు మన నేచర్ క్యూర్ హాస్పిటల్, బీచ్ రోడ్, మహారాణిపేటలో ఘనంగా జరుగుతున్నాయి. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసిన డాక్టర్ ఎస్ లక్ష్మీనారాయణ మరియు గౌరవ అతిథులు యువ నాయకుడు శ్రీవాత్సవ్ మరియు ఈ ఏరియా కార్పొరేటర్ ఉరుకోటి నారాయణరావు గారు మొదలగు వారు ఇచ్చేసి ఈ కార్యక్రమంలో పాల్గొన్నారు. డాక్టర్ లక్ష్మీనారాయణ గారు, డాక్టర్ శ్రీలక్ష్మి, హిమబిందు వీళ్ళందరి ఈ సహకారంతో ఈ కార్యక్రమంలో వివిధ భంగిమలు, యోగా సాధకులు చే వివిధ భంగిమలను ప్రదర్శిస్తూ యోగా యొక్క విశిష్టత గురించి, యోగా సాధన వల్ల పోయే రుగ్మతల గురించి క్లియర్గా అందరూ చెప్పడం జరిగింది. ఈరోజు ప్రజలందరూ కూడా యోగా చేసినట్టయితే వాళ్ళ ఆరోగ్యం కూడా చాలా బాగుంటుంది. ప్రతి ఒక్కరు కూడా యోగా చేసి వాళ్ళ ఆరోగ్యాన్ని కాపాడవలసిందిగా కోరుచు 29వ వార్డు ప్రజలందరికీ కూడా మనస్ఫూర్తిగా యోగా దినోత్సవం శుభాకాంక్షలు తెలుపుతూ సెలవు తీసుకుంటున్నాం. ముఖ్యంగా ఈ యోగా డే అనేది 7 సంవత్సరాల నుంచి నడుస్తుంది. యోగా ఇంటర్నేషనల్ యోగా డే. ఇది ఆర్థిక అంటే మీకు శుభాకాంక్షలు. ముఖ్యంగా యోగా డే ముఖ్య ఉద్దేశం ఏంటంటే ప్రపంచమంతా శాంతియుతంగా, ఏ యుద్ధాలు లేకుండా అందరూ ఈ మానవత్వంతో జీవించాలని కోరిక. ఏ కులమైనా సరే, మతమైనా సరే, ఏ జాతి అయినా సరే, పూర్వ ప్రపంచంలో ఇప్పుడు ప్రపంచంలో ఉన్న ప్రజలందరూ సుఖశాంతులతోటి ఆరోగ్యంగా జీవించాలంటే యోగ సాధన అనేది మనిషికి అవసరం.